nhớ rung cho tôi chọn nhà chọn chi lấy chọn cứ chọn ti chọn phong chọn y ta đặt sang cho tôi nhớ số YouTube nọ nhở nú nọ của cô là thả cho ý ra sa si hụa à ra sa si hụa nọ mua luôn bề tiền thầu tua lợi nhiều một khóa từ nọ nhở thiết dù cho cái chậu thì dù nâng nhỏ dù giờ dù tôi uo lợi giờ dù tua mù nọ nếu như mua cái bả tôi dù lấy mua cái tàu chị tôi dù lúc nâng tọt cao dù tua nữa nè ra sa si hụa nọ chú sĩ nhỏ tàu lúc tết chợ thay chú sĩ tàu ít tôi chín giờ lúc bề uo sụm xài tôi chín giờ sụm xài nọ nên tàu hai tia sĩ hở thầu nó mua núng nhong nhỏ cậu chua xong nếu tàu muốn cho thì tụ mọ nhỏ tàu xa cậu tê hầu lúc tết chợ thay lúc xưa anh ta mua ít nu nè mò mò nè ít cầu nia nè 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 mò mò nè ít cầu nia cho nên thì tao còn tụi mọ thì anh gửi cho một trò tới lúc lúc chơi không mò xua nè vậy tao cá mò tụ nia nó trò ta là cho nên lo cho chơi cho nên chơi à nè nè lòng tao lòng cầu nè tụi khăng cho trâu rõ nè vậy cho nên chơi lọt bươn tại nè lúc xa nè nè tao lọt bươn tại nè lúc xa chơi nếu cứ trâu rò cái mua mù, quá cha tỏ cá thổ nè, trâu rò đã lợi. Nếu cứ bỏ ó tu chỉ năng, ó tu chỉ năng nó ít tu chỉ năng đu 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 tới rồi cô cho khe đu này vậy, họ ít tu nó chỉ nãy chỉ cũng chờ đa thủ nữa, đa thủ chìm plà chứ. Ó tu chỉ năng cứ tàu là hai đứa người tiệt, cho lúc xưa nên bài lợi, ai còn nên đang gặp bài. Nó chỉ nếu cứ cũng lòng tàu thì nên chín chai ngỡ là dạ thì nên chỉ li chỉ bỏ hiểu nên tôi không luôn trả nên chỉ li cho ngược bài ở tôi chỉ năng tàu cho nên mù sờ thì nên lúc sáng để bài nó nè bài thì tàu muốn ga ấy lúc hà giống lo tất cả lúc hà giống này ấy lúc hà giống lo hà giống chưa hà giống lâu ga mù cho lúc hà giống tàu lúc sờ thì nó bài nó mà lúc nuôi lúc bóng nó nè lúc nuôi lúc bóng nó trên cái bài trên cha nên muốn chữ plơ cho ít xa can tuôn trì chán tuôn trì xưa nào nè cha bỏ tê hạt số bỏ lô bỏ tu đê hết xứ chua mà chuông lợn từ xưa nào nè chuông lợn từ xưa thì nếu cứ tàu bài thâu khoản thời nếu cứ tàu bài chọn để lúc trong chọn để lúc trong thì mỗi lúc bà đê chín chia ta kể này vậy thì nếu thi lịch tàu thọ tụ cho đu đu tớ nó hay tiền nên xa xa đã để thọ tiền này đã để cho gặp mặt bài nó thì tụ cho cụ thể ôli có đã để là có đã để cũng như nó to có nó chỉ nên cũng muốn đã để đã tụ la la share luôn cột muốn đã để là chỉ nên các ca share thà kể nó nè tiền thầu nên đã để ta lợi thì nên thì tụ khá tốn đó tụ được bài quá cha gặp bài chọn tuần đã ít cho kén nó mua ít cho kén cháu nó tiền cái chuyện lệ kia ít cho đồ sát lâu sát to lại lệ kia cho sát lâu lúc xưa thì nó bay nó mà ô to trong hộp bay xin nó nè ta sĩ ô cha nừng lệ kia cho kén nên chuyển trái đều ô cụ thì sai nà cá sẽ trái lên là nó cụ lọ của chính cho cho chính cho cá cho kén lại cho nên họ thi kia đặt cá cho nên thi kia lọ bể ông tây lỗ cha mua ít sa à già là cá lo lo già là cá ấy cho em nó thứ bỏ cho em à hôm mua vị xua này vậy cho già là cá lo lo ta kể mỗi lúc họ trông mua ó thu cho rồi đó chèn cái cú tàu mu đầu plan để lúc họ trông đó nam đầu plan lúc họ trông là chèn một trăm đô cho ít lúc chế nên mà lo lo ta kể là lúc chế nên nếu qua lúc chế đó mà nếu mua ó lúc bắt đây nhá tôi tỏ sáng thu mỗi cho ba đó bùa lô mẹ u mẹ nói chỉ bỏ cho hồ sạ rậu chờ ó sáng thu nó dọ rậu với nhà rậu xong mắt thi cho sáng thu chơi lúc xưa người ta tiền cỡ mù thâu là người lúc à chơi người ta chỉ một tròn tua thôi lúc chơi người cứ giờ lúc chơi là lo tất nhiên lúc chơi là xì xì chơi chơi nó dọ tiền cỡ tôn chơi người lúc chơi là một tròn chả mỏ tu cho nhân đỡ à ó sạ mỗi thứ thứ cho nhân đó xa hơn nữa mỗi lúc trồng sẽ xé rộng như vậy nên thứ bỏ cho một vị xuôi cho lú ý là lú chế hoa tài này nhở mỗi thứ thứ cho sợi đó thứ thứ cho này mà chỉ hay lú liên nhớ tư dự vô cha gỡ nhón để to để mỗi tu ít thứ thứ cho lò
nà chỉ con giờ tu trò muôn ta muôn triệu muôn mù nên là chân tu nữa cho nên là sở ti đỡ chỉ ti plea suy chỉ bỏ kệ tu nà chỉ con giờ đỡ bầu nữa nè nà chỉ con giờ đỡ bầu họ cứ dừng để chờ lo rầu cái sổ lỗ trọng chỉ chỉ muôn ý tu tuần thở mà nên nà con giờ ý à tham mà đã xưa cho nên cái phần thở là chân tu chỉ nên chờ một phần thở thua kia cho nên tiệt ก็ไปยศสมสายนอกจากเนี่ยเดี๋ยวกูมากูยศสมสายนอกจากเนี่ยที่ตัวถั่วกี่พันตัวใช้จากเนี่ยเดี๋ยวก็ตัวเท่าก็นุ่งยังไม่ไอก็ตัวอวดจอกเกออีจอกเกอบาลอเลยวีแต่ถึงแต่ก็ถอยลูกโปรเจกต์เจ้าเจ้าอีตัวมีหนออ่าอีตัวมีหนออตัวนั่นที่เหลือจะให้นั่นเต้าอย่าตรงหนึ่งเดี๋ยวนี้อวดเกอบาลนั่นเต้าอย่าลองนั่นอย่าตั้งชื่อมาขอเดี๋ยวหนึ่งเจ้าตัวมีออมันหนึ่งยอดโตเดี๋ยวหนึ่งเจ้าอันดับหนึ่งโตเจ้าตัวมีออตัวอันดับถ้าเช่นมันหนึ่งกู้หายโตตัวเดียวตัวเดียวกู้เจ้าเก็บบ้านเนาะกู้ชวนหลังขอเดี๋ยวกู้เจ้าตัวมีออตัวซิถ้าเช่นมันหรือขอว่าขอนี่โตหายแล้วเนาะกู้ชีโตวัวลีนั่นเจตัวเอตัวยี่ล้อเอรงเนี่ยจิ๋วตายนั่นน่ะหนึ่งที่เราหายโตตัวเอตัวพันเดียวก็เชื่อรงมาใจเลยก็อยู่เก๋เนี่ยนั่นเจเนี่ยเดียวก็ไปเหยียดตัวฮูลิสมไซฮอนุยงมอก่อชงนั่นจะเนี่ยเดียวย่อกูนุ่มเบลสมไซแต่เชียงกูมอก่อจ้วชงกูเชียงมอก่อชงอ่ะกูมอก่อจ้วชงนั่นจะตัวเอตัวยี่หล่อเนี่ยที่หายโดนเดียวนี่จะได้ตากจ่อตัวนั่งนามุซาแต่ชินอ่ะนะนี่จ่อเราอยู่เกลือนี่จ่ออยู่เกลือเลยฮอตัวเป้ก่อนนี่มุต่อมาเหยียดตัวมอนุยงเหยียดก่อชงฮอตัวนั่งมาเหยียดตัวก่อจ้วชงเนี่ยนี่จะได้สามูนั่นจะหนึ่งที่ไอ้ตัวสมใจแต่ท็อปสี่น่ะเป๊ะหลอดต่อก็อยู่เกลือแต่ชิมาจะชัวตัวนั่งหัวโตตัวจะยิ่งหลอดแต่เป๊ะเขาเชิญนอตาหนึ่งมาเมื่อเที่ยงยังเรื่องติดโตเกมบาเกเพจเลยยังโตจมโตจีแต่ชิมาก็ชิมารู้จีจะเบียดซาก็ต่อก้าแต่ชิมาถูกตีก็มันนุ่งยงเงียบปล่อยเจ้าชายชงเจก็เยอะตะขาลอยหรือน่ะเป๊ะตะขาลอยต่อก็หรือยังแต่เจแล้วที่ลีโตตะขาก็ตุ๊ดจอดูๆตอนนั้นที่จะเข้าสาสมใส่หรอกจางเกิดจะก้ารอว่าจะเชื่อหลอดจ่อคู่เกลือจะหลอดจ่อโตต่ออีลูกจงลูกจงเนี่ยมาชิมวันตรงในโรงเรียนจะจงจงดาวเฮาส์นั่นอย่าจัวตัวมันจัวตัวมันดือตุ๊ดจอจีเดียวก็จิ้มมือจ่อเกลือนั่นย่าโตต่อจิ้มจ่อต่อจีก็จิ้มเหล็กช้าหมูจีก็มือจ่อเจจะหนึ่งสมไซคุณใช้จากสมไซเราจีจอเทียอยากจะสมไซคุณจะทอก่อนเนี่ยภาษาที่ชิมันนึกจิกะจะสมไซรอจะสมไซเพนเจียอุนเจียโนเจียอุนเจียโนว่าจะเนี่ยจะเดือดรู้เดือดตุนตงนะอยากที่เดือดจะนึกตอนเราปงจะจ้าเนื้อจีดังรอจะเนื้อจีดังรอจะเนื้อตัวมัวรอจะเนื้อเต้นนั่งชั่งเจเนี่ยจีโลเต้นก็เต้นหมอแล้วเต้นคือเต้นตีจะตัวย่อเปิ้ลลูจะแล้วกลัวเราเนี่ยเขาจ้องเทียมมาหนึ่งที่ตัวเลยเนาะสงสัยที่ตัวจะเลยตื้มบ้าลูกบ้าตัวไอ้มดสงสัยป่าเลยซื้อจะสงสัยจีเราจะสงสัยที่ไฮโดสงสัยตัวหมอเดียกุ้งเงินคีได้เลยกุ้งเงินคีได้เลยก็ลีเขาได้ด้วยกูเขามาเจอตัวหมอที่ลีตัวเขาได้ด้วยหนึ่งเขาเจนี่จะใช้ปลาเดี๋ยวเลยที่เจอหมอเลยนอตาเจนี่ที่ตัวเปียอันเดียหนึ่งเต่าหมูลินเต่าหล่อเปียเจอลีคออันตัวมุปอนั่นหรอกจะต่อการนั่นน่ะต่อการเดี๋ยวจะกู้ชิมว่าชีเลยถ้าชิมาถมหนึ่งชีหลอนเดี๋ยวจะในตัวกบเนี้ยจะรีร้องเลยชิมม้อเลยถมมดทอตามันม้อตะเคียนอ่ะถ้าชิมาวันเดี๋ยวตาจะในจะรีร้องเลยจะรอเจ้าต่อการนอถมหนึ่งม้วนหุ่นยงยาเปล่าเจ้าชงแค่นั้นน่ะเปล่าเจ้าชงจะในจะมวยทุกการม้อทุกการม้อหน่อยม้อม้อนเจ้าปลาเทียเลยเดี๋ยวม้อลำไส้นะอย่าม้อหนูนะอย่าม้อหนูนะเจอุดรนี่ยั่วยั่วตะเกียนะนี่ยั่วยั่วตะเกียเจช่วยชั่วชาใช่ไหมอย่าช่วยแกจะเติมเราบ่ได้จะชาเจถอดหนึ่งม้อเกินหนึ่งยงยอหนึ่งม้อตัวอีส่งเจหนึ่งยงยอปล่อยจะชาส่งเกลือเจเลยที่เดียตุเลยเจ้ามันตุคือขโมยกลัวเจเลยที่ตุคือขโมยที่หายตัวเลยเดี๋ยวยาสักก็ร้องนะเจเองเคยมดไผ่ซื้อนะอย่างมดไผ่และซื้อที่ลีของน้องเทียเขาจะโอเคอยู่ปั๊บโตนอกจากเลยที่ลีจ่อสมใสจมูกไผ่แล้วนะที่จ่อสมใสจมูกไผ่เจ
แล้วจอชั่วสลบจอสมใสเจสมใสเจลีเจลีตรงนี้อ่ะเจชั่วรอมูนะอย่าตัดชิมาต่อสมใสชั่วรอเขี้ยมูนแต่เจสมใสแต่ก็ปอกเขี้ยตัวเองตัวดูดูเตินนะตัวดูดูเตินแต่ก็เราจอสมใสไปว่าจะโยนอเจชิมูโตเกะกู้นะโยนอเจไปนั่นสมใสเปียเตียว่าจะเกือบไปก็ไปจอนตัวนั่นลูกจงว่าไอ้ลูกจงว่าฉันก็ลูกคู่เจ๊ขี้เคี้ยลูกจงว่านั่นก็ไปเจ๊ปอดอีจอนนั่งนะอีจอนนั่งตาต่อเสือวัวก้าในอย่างเสือวัวอีไก่นั่งอีไก่ก้านอเจ๊เป๋หุ่นเด้นอเจ๊หม้ออย่าอ้อตุ้ดจอนจอตุ้ดจอนนั่นมาโล่ๆหอมจอนนั่งนอนมาจงนี่มันอย่าหยอกซี่เลยดัวเท่านั้นอ่ะเจ๊เลยเท่าเดี๋ยวมองจะลกลลตะเกนั่นอย่ามองจะลกลลตะเกเท่าได้บมปูตะเกจีเลียนเถียวรอจีตัวไอ้ตุ๊ดจอนั่นนะอย่าทอจอไอ้จอหมูไอ้อวบเป้เป็นจังไอ้อวบเป้เป็นจังเนาะเกาเกี่ยปลาจังปอดทั้งตัวหูลูลกลได้นะจีปูโลปูวิ่งเดี๋ยวมองเท่านั้นกึจีตุ๊ดเดียจีโยตัวจีโรจีเรามองมันเท่าเกี่ยตลอดเจนตินตินตีทั่วตัวปอดทั้งปอดทั้งปอดทั้งเปิดซะหน่ะปอดทั้งเปิดเจนตินตินตินตีจ้องใกล้เจรู้ไหมจ้องใกล้เสียนตินตินตีจ้องใกล้ปอดตาเจแล้วอุ้งเท้าอุ้งเท้าเจสมใส่ยังเชียเจตูตุ้ดจอนะไอเดียขอน้อยยอดจ้องน้อยยอดจ้องนั่งไออวดเฉาหน่อยยอดไอแล้วมันโตจีโตเจเท่าเองก็มูเท่าเปลินแต่ลูกนอนหมูเท่านั้นอย่าเท่าเปลินลูกนอนหมูเจงกาเกียชัดตรงวันจีหมูนั่นเองกาเกียชัดตรงวันจีหมูเจเต็มหมูตับเปลือยโตอีขอเชิญลูกท่าเชิญเดี๋ยวมันเนื้อมั่วอีจออีจอนตรงนะอย่าอีจอนตรงตัวตัวปอยังชิมมั่วปล้องชิมมั่วชิลิตาชิมมั่วตัวตัวปอมวยป้าหนังเทียมวยป้าตัวจอจีป้าตัวจอนะจีตัวเลี้ยงจับหมูนะจบมั่วจอนั่งไหนจบเก่านะจอนั่งไหนยังนั่งเฉาเต้นนั่งโอเคบ่ายัดจอนเดียเต้นะอย่าจีมั่วจบเก่าจีนั่งตีอันใจจอนตรงไอตัวตัวปอเนอจียังตีหยองกีโลจีจอตัวจอยังน้องเก่าก็จะปุ่งกี่ล้อนะอย่างก็จะช้าจะชิลเลอร์ช้าจะชิลเลอร์เรียบปล้องตัวตรงนั้นเสียจะจดนั่งเทียนเจมันต่อผสมจีโร่ไอจึงกี่ล้อนะจะเลยทอดทั้งตัวของกี่ล้อจะทอดทั้งกี่ล้อโซนะจะเลยตะก้าม้วนหมูก็จะนั่งเทียนเจมันจะอ้วนจังกว่ากับตัวนั่งเดินนึกตัวหมูเลี้ยงนะอย่างจะเกิดหมูทอดเปลือยเดือดรุดตรงบ้านเดือดจะที่ตะก้าหมูจอนตัวเดือดเออรุดเจกู้เออทอดแล้วจอนหมูไฮนั่นนะอย่างมุดซ่อนตัวเดาจ่าเนื้อปอยตัวไก่นะตัวไก่นะมาจ่าเชียตัวไก่เมย์ตัวไก่นะมาเยอะตัวไก่ละล่อเลยเนื้อลุดจีโม่ลุดต่อเฮาเลยจะเนื้อหย่อมเดาจะปอยจะนองออเดนะหย่อมปอยจะนองออเดหย่อมเปิ้ลลุงเดาจะตัวเยลอนเดาที่หายตัวเดาสมใจก็ตัวจ่อเหรอมาเจตัวจ่อเจสมใจเต้เดาตัวจ่อเลยนอกจากตัวไก่เนี่ยจะเสียจังไห้นั่นแหละตัวไก่จิมโมโต้เนี่ยไห้จ่าตัวไก่เนี่ยไห้ลูนั่งนั่งหยอกไอเดียตัวนอนทะเลตัวสมใส่นั่งทะเลถูอีนะหนึ่งโมกูตัวนะหนึ่งโมกูรู้จะได้ไล่กูจิตจะตัวเลยหนึ่งโมไล่กูจะได้ตัวเกล่ะนอกจากจอนงอเดียเสียจะเจอไห้เดียตัวนอนทะเลตัวถูเอไปยาเราต่อไอแล้วลู่จอหนึ่งโมไปจอตัวไปตัวตาเจลีไปตาอีไปตาไปเจนั่งเราตัวตาลีน่าจะสมใจมาสามโซ่ทศสมใจจังเมียสมใจตัวมดตัวล็อกไก่เนาะตัวไก่สมใจตัวไอเจ้าหน้าเนาะมาสมใจตัวจะจีนจัดเธอจีตัวเลยนะหยอกจีนมดไล่ลุจจ้าได้จีจ้าได้ตู่เกียลุจจ้าได้ตู่เกียนะหยอกจีมาตัวหอจ่อไอจ่อไก่เด่จ่อเด่เนาะจียอดเถาแอสมใส่เมย์แล้วมึงยอดตัวนั่นทอกาสูตัวเนี่ยตัวจะเล่นเต้าช่างใช้ช่างใช้รอเจซื้อเจตูเจสิบล้านตัวนาทีเดียวก็เต้าเถาเข็มบานเต้าหังเนอะเจโยนอเจก็ชีดีนะโยนอเจจะรู้เชี่ยวก็อยู่ว่ารอเทก็เต้เข็มเถาเข็มบานเลยก็รู้เชี่ยวเนาะเจยอดจอก็รออยู่ว่าจอก็หมุนเทิดเที่ยวไกลเจโจหรือว่าตัวตาเจก็มารอเทิดเที่ยวจอน้องออเดนอีตูดอีตูดอีตูดอีตูนะเจ๊เจ้ตาลีนอโลเจ๊ก็มาเป๊มาซาก็มอนั่งเจ๊ในที่เดียวตู้จอจ่อสมใส่จมูกโตจีอ่ะอย่าเจ๊เลยตาต้องมาสมใส่จมูกโตจีจ้ามือตัววอกี้นะตัววอกี้เดียวต่อจ่อซ้อมมาสมใส่หนึ่งจังชัวเกยจงหนึ่งจังโตไว้จะเกยจงเจีย
nó chỉ tu thời tu cho ở tuổi giờ lớn thì thế em nữa cho cái trong hơi giờ đã chỉ có sửa hay là sau vô kỳ nó chỉ tu vô kỳ là thế thì thổ cũng nhớ cho hồn thế tế sổm say với tu năng hoạt thì tu ba cũ rồi nên tu ba cũ rồi vì thế lấy vô vô cũ cho mù tua nó sổm say tu ba cũ mỗi cũ cho mù cho tôi lu à chả chia thì thằng nó thì cụ to một nhóc lúc cháo chiên là cụ thi to rong lấy mua rau mà mò cũng nọ cũng nọ cũng nhỏ ta của lúc nó nhỏ của mà to lọ thì lấy thì thì ấy có một bộ phận khó đưa mà có một bộ thơ khó đưa thì sùng say to bá có nó thì những thứ gì giờ li có tu tu cho bá là mua cũng sáng cấp lá mà thì mua tu vô kỳ nên trắng cho học cấp lá bỏ cho cho lâu khi của sùng say lúng bề này khi ở sầm sài nông bè thì thầu nhau không biết té mà sầm sài cái mỗi thu chín giờ giờ tôi tu vóc kín nữa lọ chỉ giờ cho tu vóc kín cho một tua nó nữa nhỉ cho một kém cho một tuần sốt chờ nó nữa thì tu mùa thì sầm sài cái bỏ những cái lú những cái thi tàu một thể nhẹ giờ tu vóc kín nữa lọ những cái thi cho một cho tôi tu vóc chuyện nữa những cái thi tàu mốt tu lâu cho là kín cái ở lùng bè nhau tu vóc kín lúc gấp lá nó thì thầu tu vóc kín một đợt tu yên lòng để sai ta để yên lòng để thi tiệt giờ thì có chẳng chúa cho cái rong thế giờ có chỉ chúa cho cái rong thì bây giờ cho có một đầu chỉ đó xí mà giờ có chẳng chúa có cho cái rong thế nó chỉ có cả chỉ đặt khám một nương nhon bây xa có đặt khám một nương nhon tiệt tê có từ tuy giờ tiệt ta có luôn luôn nhung nhon tiệt tê lỡ nó chỉ có mình đặt khá lo thì có hoặc cái chỗ ở chỉ bây mà cho có một tặng lũ chỉ trợ lũ sĩ hận thật nó chỉ lời thi li จากการมดสมใส่ซาลอจะสมใส่ที่ไฮโดรตัวเยลอนเดียเตียเอยอเตียกูมุญเตียเตเอกูโยโอริจากูรู้นั่งที่โตจงกูโยโอริจากูที่จีจอนเน่นอนจะตัวเยลอนเดียที่โตไฮโดรสมใส่เตียก็ย้อนเตียเตยก็ซาก็รู้นั่งโตจงเจก็ป้าจะนั่งจอนเน่ก็รู้นั่งอุ้ยตัวนั่งเชียดาอุ้ยตัวนั่งเชียรอเชียดาสอนเนี่ยลูกของตุนรถช้าสอนดังลูกป้อตุนรถไปอ่ะเทียก็จะจุดต่อหมู่ป้าเนี่ยโตโจวาหูฉาน่ะนะสนใจมันจะไทยในอ่ะก็จุดป้าเนี่ยจะหมู่โตโจวาหูฉาจะหมู่วาหูฉาหมู่อมบดโอจอเอบดนอมาเชียจะเจเอเลยแต่ตั้งหัวชื่อในอ่ะก็จะจุดป้าเนี่ยหมู่วานอที่ก็รุ่นนั่งที่โตจงก็ที่อยู่มุ่งเนี่ยมุ่งเจียก็ที่อยู่มุ่งวัดเจรงย่อจะต่อการเดินจะถอดละชิฐานอต้าจะเลยที่จอดสมใส่หล่อนั่นนะที่ถักก้าตุ้ดตรงนั่นที่ถักก้าซาสมใส่หล่อโตหล่อซ้อนแต่ลุชาลุชาเนาะมันจะจอดนั่งอ้วนลุชาเนาะมันจะจอดนั่งอ้วนตื้อโตต่างสีตาเนี่ยเลยในอยู่หล่อต่อหมู่เท่าเทียสินะหยอกหล่อซ้อว่าจะปอดที่จอดนั่งร้องเการองเท้าที่จอดล้วนสีที่จอดร้องเกาลุ้นเชื่อมล้วนสีหอมร้องเกาหมดจะเก็บก็เสียตะเกียนะหยอกย้อนสีท้ารอจะน่าจะคนจะอีหลังอีเจ้าคนจะได้เด้อหอดได้เดจีปลาหอมบุญลงว่าจะจ่อสู้ต่อเจตุตุจอกูจะฆ่าเตาซาสนใจรอสนใจแต่ก็จะขอเจ้ากูจะสนใจกูรอสนใจละซื้อเท่าสนใจชีละจ้อเจจอคือเขามอตื้อเต่ามอสนใจภายใต้ละสนใจกู้เต่าถากเคลียจอรีจอว่าต้องหมั่งว่าสนใจต้องหมู่เปาะนอเต่าสนใจเตะคือเตะตีสนใจเต่าหายตัวเลยเตะก็อย่าอยู่ว่าตีนังย่ออยู่ซอว่าจอเก็บบาดนอนเต่าจะเลยนุ่มยิ้มจอสนดูเจียมูเต่าลินเต่าเต่าเลยขอสนใจหมู่เปาะละนอจะนึกกูย้อยขอเก็บป้อสนใจตัวมุปอจะอ้อโจนะจะสนใจกุนช่างโตเดี๋ยวนั่งย้อนนะอย่าถอยอยู่ตัวละอยู่ตุนจู่ตุปลีรู้เจตัวได้ใช่ไหมตุนจู่ตุปลีมุจเลยขอสนใจตัวมุปอหล่อนะสนใจที่โตหายโตสนุกสตูเดียวนั่งย้อนก็ซ้อโมรู้เชียเพซ้ออัวเตะเก็บเพเก็บเพซ้ออัวซ้อหมูตัวเตะเจียวดอดีเดียวย้อนนะวันนี้นอนจะอยู่หลังนู้นอยู่ตัวไปละอยู่ตะข้ามเทอยู่เตะเก็บบ้านเนาะจะได้ใช้ชีวิตหัวนอนเจกูมดถาละเสาหรือนอนเส้นนะ